中華民國，這番啊。中華民國這番呢？啱啊。食樹葉啊！你生个看真真个話，有蟲啊了啊。你白菜吧，恁會發蟲。你無信息信息啦。透過啊。這豆腐。你菜蟲乜毋會做麼食，食緊？因為佢淨食菜嘛。大蟲食細蟲無事情，搞大大條蟲啊，細細條蟲啊，你大蟲食啊細蟲無masalah。有人真係啊。佢kan做akun siluman。Jadi佢kan搞𠊎，搞來搞去kan，後尾叫佢阿个來哇。叫佢阿个來，佢kan分𠊎罵到咯。Jadi叫佢阿个叫麼名麼名，該係𠊎akun哇，該akun kan。Jadi係恁樣講話，kawan。Padahal佢个dasar話，𠊎毋知佢係麼儕先恁樣哈。Loh，喊你做akun siluman呢，我知不啦，𠊎係麼儕啊哈？Jadi恁樣講啊，講這个kesimpulan啊。Jadi seolah-olah話，摎𠊎salah个啦。Jadi𠊎kan有罵到佢愛死雞个妹。𠊎kan講𠊎爸毋係佢附屬啊，你無𠊎無條件咩kan， berarti𠊎kan毋係佢附屬咯。Jadi seolah-olah話，佢講𠊎話，自家salah个嘛。 Nyampah ya, gunting-gunting sampah bising lihatnya. Orang capeknya punya rumah dilemas. 有个樣个，有个煎个豆腐，你會食啊？啊？ Kan dibilang nggak boleh makannya minyak-minyak. 該豆腐無油个，燥燥个，真燥燥个。麼个啊？ Nanti rebus telur. Oi, mainan kalian tuh nanti di kamarnya. 該等下今晡，今晡約忒久了。做salon正恁危險啊！你無到該鐳好賺啊？該鐳賺到吧，啥？還講你fisik好，mungkin吧。嘛會生細路有个risiko哪，講到哪。該今晡日係恁危險。剪毛啊，該毛碎kan會落巴路，該丟丟毛碎啦。該今晡日話分自家食落去話，該巴路就會寫手。多數人家開salon咯，然後佢電腦會平啊，就來kan開恁久了。Dari佢SMP做了。這個𠊎倒轉个topik啦吼。你莫愛講佢，人生東西生死天主掌了哈。Jadi kan，有个係𠊎akun佢講，係𠊎akun話，𠊎教你佢講。就佢話恁氣，恁氣錯个你講，毋用吼，佢講𠊎。你好啊，𠊎爸juga毋係講，𠊎 hanya ikut mengikuti一個arus个人來个。Jadi人生啊，佢會氣錯啊，毋係dikarenakan𠊎个kebiasaan，毋係，你莫講人家个kebiasaan來个。Tetapi成下人个還係曉memvonis bahwasanya人个kesalahan係樣，佢sadari佢个tindakan係樣，佢个tindakan，佢个perbuatan係樣，佢毋識sadari係樣。你係講過你莫做akun siluman來撩𠊎，𠊎兩分知你麼儕，𠊎兩分曉罵你，愛死知啦哈。該來樣講。錯本啦哈。Jadi，莫hanya memvonis人家kalau這foto恁清楚、恁salah。這你正來mesen，你正來Messenger，正來WA來講𠊎聽bahwasanya該你个akun，𠊎又个毋會知道有，毋會有知道有仇恨，毋會有講鬧法个樣啊。Jadi，一個kesalahan嘛，莫hanya lempar到無半點dasar个樣个那條。自家可以vonis人个錯處，tapi愛有个dasar个。你愛知你个tindakan了啊，你愛知你个perbuatan啊，該原因啊未來，到麼个會，這貨𠊎夾到佢會囥罵𠊎樣个啦。Ya, karena你个做akun siluman，𠊎知你麼儕無哈？𠊎毋係適合處理人个akun啊，𠊎又个毋會處理个akun。Karena你毋驚𠊎死吧，𠊎都無驚你切忒个樣个啦。所以佢講，哦，該𠊎个朋友兩班，兩班，兩班，該隻akun先𠊎，該𠊎毋會知。Karena你跟知道好樣做，你好樣做，你做下也一隻个樣形。你需要毋係講𠊎聽，kalau你，該你akun。你需要毋係講𠊎聽，kalau該你用akun siluman來試𠊎都用。Bahwasanya𠊎都毋係nabi啊。𠊎毋係nabi，𠊎毋係malaikat，𠊎毋係Tuhan，𠊎毋需要分你試啊。係樣講無啦？該nabi也無試該Tuhan，該Tuhan也無試該nabi啊。Apakah你愛看𠊎个kelebihan，愛看𠊎个kekurangan？你𠊎麼儕先來樣形啊？你看𠊎个kelebihan，𠊎个kekurangan。你阿里，你个笑个還係頭難包个，阿無騙你。你阿里啊，你來到裡裡个搶笑个，還係頭難包。該menurut你麼儕salah？佢做akun siluman來搞𠊎啊？Lalu佢WA佢講，該佢个akun啊，樣形啊，該隻akun就𠊎講。𠊎講𠊎吧，juga毋識罵你kan。Kalau係講𠊎知个你akun吧，𠊎毋識罵你。Karena你先做siluman吧。你做出來siluman吧，𠊎毋知你麼儕。Kalau𠊎知个，無可能。Tetapi𠊎 juga想到，kalau你有做akun siluman來樣搞𠊎kan，𠊎 kan heran，𠊎 kan heran juga。兩班bahwasanya一隻sahabat个東西樣形。你兩班佮𠊎講sahabat。該sahabat di belakang menikam ya, menikam dari belakang樣形啊。你兩班講人家sahabat。佢seolah-olah吧，𠊎，佢都會salah一頭樣啦。佢話salah一頭，seolah-olah𠊎 salah樣。佢話罵到佢，佢就無麼terima到。毋係講罵你無terima，罵你个3萬零條命个都還無驚啊！毋係講驚你無terima樣形。罵你个3萬零條死命个樣，𠊎都還毋會驚啊！你做麼个講𠊎聽你akun麼儕个樣啊樣啊？到你想，到你講𠊎聽話，berarti你恁𠊎人咯。兩班講，𠊎講，佢恁𠊎人。你愛搞啊，愛敢敢搞下去吧。你搞下去吧，你無分人知哦樣啊。誰到𠊎知道吧，𠊎毋會想到你樣啊。到𠊎想到你吧，berarti你吧，忒分kejam个人樣啊。你忒分kejam，成个你曉berperan啊，berperan sandiwara dalam kehidupan个人樣啊。該毋係講你𠊎朋友樣形，𠊎無罵你，𠊎毋係你个附屬， 𠊎真正吊若姆5萬銀，𠊎都還毋會驚啊！𠊎驚麼个？Lagian姆𠊎先無mulai啊！你這下你正講𠊎聽，哦，該若个名，佢話寄出分𠊎看到，該佢akun了樣形啊！你隻兩个akun了，佢講，𠊎 biasa，我只巴拉你cuman你吧，仰个，tetapi叫我只巴拉食到啊！莫buka番婆細貨無fit無加，莫愛木口，莫米桶打理哦，就用个我只巴拉食到了啊，佢教食到啊。該dalam arti𠊎吊若姆5萬銀姆，𠊎乜一樣樣教你咯，𠊎乜飼你了咯，樣形啊，𠊎乜曉樣講下講下，𠊎吊若姆5萬銀。若姆分𠊎吊3萬銀，過若姆吊𠊎，若姆吊𠊎2000銀了啊！𠊎乜佮你搞笑，𠊎乜無樣講啊！叫𠊎飼，飼𠊎，你飼𠊎乜太膣掰，𠊎又乜膣掰好分你飼。𠊎毋係多鐳人，𠊎都毋係一隻elit politisi个人。𠊎都毋係講undit，pasang undit，做一隻大direktur bank个人。𠊎都毋係講penguasa這一隻jagat maya个人。𠊎都毋係講，𠊎毋識講起，𠊎都一隻人最最清淨、最bersih、最，喊到最麼个哦？喊到最bijak个人，𠊎都毋識仰講哈。你莫好飼𠊎哪。吂講過，吂講該Tuhan，該Tuhan就飼該para nabi啊，樣形啊。Apalagi你，該講起真，你仰會狗頭狗腳，仰會死沙爛雞，仰會銅銅鐵鐵，你都花羅筆尾巴到自相我衝了，你想來飼𠊎都樣形？Long udah mau konyan, jangan marah-marah。係無啦？該都𠊎吂吊死若姆哦喂。𠊎日無去，月無去，時無去，年無去，百無針去啊！𠊎無講去啊！日無去，時無去，月無去，年無去，百無針去啊！年初一樣樣吊若姆啊！到𠊎燒30分樣樣吊若姆5萬銀啊！該毋係啊，你人教人情，出來分人。Kok marah-marah terus？毋係，該人啊，做akun siluman，佢kan做akun siluman，教𠊎，教𠊎kan。吂知吧，佢WA用佢ngap个akun佢講吼。Jadi，該意思吧，愛喊𠊎佮佢討minta maaf咯，樣形啊。Bahwasanya𠊎都salah了，樣啊。喊𠊎佮佢開佢了，買到幾多車廂个燒分佢看，開佢買到金庫銀庫來燒分佢看，佮佢damai了意思了。了𠊎akun佢講，你阿公个akun𠊎都還無驚你啊，無用你阿公。你阿爸做總統啊，隻了，用你用你阿爸akun𠊎都還無準你啊。該自從來該安慰來，該老無人，你條煙啊，都無人切出來啊。自從來个恁樣會走來个樣形啊。Bilang kamu si Tongin nggak ada konyan. 佢有konyan𠊎，佢有konyan講過，佢有konyan啦。Apakah佢過了這年佢就會上天堂哦？佢就會像𠊎上天堂个噴燒了。你想忒多啊你啊！你講佢聽，你Tampalak了，你想忒多啊！你問佢愛戴目鏡無啊？𠊎分佢隻目鏡戴啊！佢話想忒多，bahwasanya kalau佢講masa-masa有konyan，masa-masa無konyan啊，樣形啊？Apakah今下，你𠊎問你先，kawan。𠊎問你先一句話啊。你也講過佢有konyan，該貨無konyan。Apakah該貨無konyan儕佢食，佢就食死哦？該有konyan人佢就食飯了，佢食了該年30不阿買飯，佢都係愛紀念老王也買幾擺啊，也係愛上天堂啊？這𠊎問你先啊。電池龍你有kena sindiran pedas sama老拜託。𠊎驚人sindir𠊎。用毋過路講毋過路啊。用毋過路講毋過路啊了。看羅里嘴爆屎朏生流台啊，單儕秋風無講人家秋風啊。照𠊎來講啊了，一部分行bansos个人最無本事尋食个人啊，最無本事尋食个人啊。佢在單淨博這兜台灣、香港啊，這買个東西啊，無時話佢無鐳好用啊，佢比𠊎缺食又過缺食啊。𠊎有麼个分人sindir？大家愛sindir𠊎人了，念佢个脾氣了，問斷下佢就打正來啊。大家愛sindir𠊎人啊了，念佢啊，問斷下了，買兩包屎麼呢？佢脾氣先就打正來啊，放人佢啊。你面對𠊎會驚咩？該兜人搞kelompok𠊎可以對1000啊。該都用人家个腳皮囉嗦也會heran啊。單儕秋風啊了，莫講人家秋風啊。單儕了，單儕話，單儕壞腦了，莫講人壞啊。單儕行路毋正啊了，單儕對倒了，莫講人害你啊。該叫我拜拜哇，拜拜jadi你踢到該沙鼓啊，jadi你對倒了，你莫講人啊，樣个啊。該部分，該一部分个人嘛，佢食下飽，佢又驚人家打包个粉饅頭啊。該一部分人行bansos saja，佢都還係想爭bansos个人啊，還係想爭langganan个人啊。該一部分个哦，𠊎講你聽哦，你聽真个哦。Ui, kamu bertiga kena sindiran pedas. 𠊎無驚佢sindir，𠊎無驚massa sindir，𠊎頭來第一金个佢爸，佢爸第二佢做來呐。阿儕講𠊎人啊，念佢佢爸第一做來，佢姆第都喊佢搣好來啊。會有生錯了，佢錯在對佢。阿龍親嘛，毋係你教管啊，你教管來吊若姆咯啊。剛才講佢juga係這兜該一部分个人哇，佢juga hanya ahli啲討食个人啊，ahli FB裡討食，sebut semua bansos。𠊎講該一部分，𠊎毋識講semuanya，該一部分个人啊，還還所細人啊。這還還所細人啊，該一部分啊，橫橫殺殺啊，騙騙撮撮啊，才除了白玉飯還毋會啊。白玉飯啊，這正曉撿唐人阿姆去吐啊，該兜你看毋曉。這个一部分唐人話，memang，該一部分唐人話，memang佢都，該資格係無？該資格啊啦，壞腦屎啊，壞心思啊，摎人食到該樣形啊。Padahal話，吂講過話，人家無食話就家己討樣形啊。那這無，該一部分个壞人啊，這樣會想壞人啊。該吳秋風呢，dari頭那殼愛手啊去啊。吳秋風啊，dari頭那殼愛手啊去。你愛記得，記得阿伯講个話啦。你愛記得，記得阿伯講个話啦。𠊎敢講啊，𠊎講這係無理啊。你愛記得，記得阿伯講个話啦。該吳秋風dari該頭那殼愛手啊去啊。𠊎講該一部分个人啊，還還所細人就該橫橫殺殺啊，佢都jembatan啊，佢jembatan橫橫殺殺，做一開，還要做一開，老人家講無？摎做一開formalitas樣啊，做一開formalitas，sehingga分人家來看哦，無啥呢，佢就做開了麼个生事，該都坐到都用人家腳皮來拿索个啊。𠊎無講麼儕麼儕，你試著哪儕，berarti若个pikiran tertuju啊該儕咯，berarti𠊎kan無講佢。𠊎kan無講佢，若个pikiran tertuju到該儕咯，berarti係講佢試著𠊎講佢，berarti係佢个tersangka啊，樣啊。你就係無啦。還該兜台灣香港阿姐樣啊，正啊，樣形啊啦。Berarti佢juga mengharapkan這个鐳來賺个人啊。行這bansos鐳來賺个人，佢無本事bersaing dalam dunia个人啊。佢無本事bersaing dalam dunia个人啊。你兜儕愛交關無樣啊？你兜儕愛交關無？𠊎賣這，賣這，賣這。都係恁多人開飯店，開飯店佢無用招呐，berarti佢都本事bersaing menghadapi dunia个人啊。Jadi bangga个賣東西呐。Sedangkan該都毋係pahlawan nasional啊，你哪bangga？該都秋風人啊。Itu hanya sebuah bangkai yang busuk, untuk apa dia kita banggakan? Dia bukanlah pahlawan nasional yang pernah deklarasikan dia ke Indonesia ini nah.哪bangga个會失敗？該都jembatan字啊。𠊎係毋會bodoh。你知係無？明明10條街啊，落錯分下，5條街啊，落，因為錯分下，無走个啊。該係儕鐳無呐？該juga儕鐳juga kok。Tu bansos begitu ya. 啊，像你有知，一開formalitas吧，用个人个腳皮來拿索樣形啊。該juga騙食鐳去了。往擺摎開showroom樣啊，一間屋摎開showroom樣啊。到尾今晡日一趟車會無呐樣形啊。該个樣形。做麼sesama bansos，做麼會有bersaing到哪，bersaing到做麼會無講話哪，sesama bansos哦。Tak，六個，哦，係無哪？Berarti佢識驚tersaingi了。佢兜搞出來18樣又過壞啊，又過毒个東西啊。係𠊎台灣香港歇到，𠊎無講佮人家買飯个啊。𠊎愛全部咧，今日啊，今日買30部暗，𠊎無討該樣个rekening來，𠊎人五條10條搭落去無？搭落去terserah佢買賣啊。Apakah該公園人全部愛食飯咩？有兜人佢講，哦，你當晝𠊎毋愛食飯，𠊎食粄皮哈，𠊎食炒粄條，𠊎食鹽麵恁樣。佢兜時𠊎想吂愛食恁樣哈。想吂愛食該，mungkin佢食果汁了，恁樣。你就對無哪，kawan，𠊎講你幾擺哪。佢兜儕曉仰講，𠊎乜曉仰講，恁樣。𠊎驚佢講𠊎，該佢該當時秋風，𠊎講應該秋風啊。啊，無該兜儕咧，驚死佢無賺到，樣形啊。自己買呀，哦，買啥𠊎搭分你五條鐳哦。五條鐳，有樣無貪污問題。該都佢memang ahli得賺鐳人啊，佢賺緊這鐳人啊啦。還無賺緊這無出汗个鐳，無出血个鐳啊。這賺緊這無出汗、無出血个鐳，還無了。汗也無出，手腳也無傷，血也無跌个啦。該又乜汗出啊？該五條乜chop下，三條乜chop下，10條乜chop下。還無自家啦，自家个人數、人生過世，今日落去過多人講過多話个樣啊。該1000萬人啊，樣个都還無驚佢啊。莫講hanya該啊，你medsos你樣形，還無自家啊樣形話，分佢儕講乜講了，毋知兩萬形去了呀。佢有儕佢講有話哇，無儕了。無儕都講無話个樣形啊。佢有儕kan過多人聽佢話个樣啊。係講真正bijak个人啊，恁多朋友佮到話毋會隔開个樣形啊。特別會無那愛kerja sama樣形啊。Padahal共下profesi个人啊，共下你尋个無出汗个鐳樣啊。該kan還無出汗个鐳。無出汗个鐳kan jembatan啊，樣咧jembatan啊。無出汗个鐳咧，用个人个腳皮囉嗦个鐳還多啊。還無用个人个腳皮囉嗦个鐳咧，啊，該都還無出汗个鐳个話。該挷挷殺殺，囂挷節惡个鐳樣形啊。該做開，hanya做開pondok紙咧，安到名去樣形啊。哦，廟買啥，廟買啥，樣形啊。該還無佢个壞處啊，吂讀到死樣啊。佢壞處吂讀到，等佢壞處讀到了。佢壞處定讀到了了。啊，像有兜該還無四輪鐵馬了，會無人搭佢拚。該車還無壞處定讀到了啊，樣啊了，還無有兜人家毋會破佢。該多鐳人了，多鐳人啊啦，一兩miliar啊啦，bagi佢都細鐳子啊，樣啊，一兩miliar啊啦，bagi佢吧細鐳子啊，樣啊。三四miliar都樣bagi佢吧，該入毋到啊，樣啊，分你食都毋會做賣，樣啊，一兩百條分你食都毋會masalah，樣，該都恁細鐳子，樣啊。該真正打理人个bansos，打理人个bansos吧，mengurusi啊，無間配托燒啊，mengurus orang-orang yang tidak mampu啊，mengurus orang yang tidak mempunyai rumah, mengurus orang-orang yang terlantarkan啊。該係阿寶康師會，該𠊎欠債啊，仰个bansos？該𠊎走都走𠊎贏个人啊！單儕秋風都無講人秋風，𠊎話，這單儕秋風啊啦，含該秋法啊了，你都吂疲勞死个樣啊！有日話你有啥會疲勞，該秋法啊樣啊？Komplotannya bisa serang你。該komplotan，𠊎講sesuai fakta，𠊎毋會驚人serang𠊎啊。𠊎講sesuai fakta，𠊎毋會驚人家serang𠊎。Kalaupun kita harus mati membusuk melawan suatu kebenaran, tidak perlu harus kita takutkan dengan satu kata mati ya, Mak. 該有人講𠊎完全錯啊！該一部分个人啊啦，該bansos你食到底，佢講啊，你恁閒嘛，你佮𠊎算𠊎幾百毛，條條來算佢啊。行bansos个人曉分人講無？曉分人仰講無？行bansos个人啊，該毋係bansos，該是非啊，毋著啊。該把行是非，毋係行bansos。還過，上下單儕大騙撮啦，一兜人話，佢講人騙撮恁樣啊。單儕大騙撮話，佢講人騙撮了樣啊。就話佢騙撮話，恁rapi做到，吂出尾時樣啊。有一日佢會出尾，這時間嘛，這時間來自找佢啦。這隻時間來自找，這時間嘛，佢會做分你看恁樣啊。Karena該天間無水母。該天了，佢都無休息，佢無睡目恁樣啊。人做啊，天會看恁樣啊。有兜人佢kan，有兜人佢曉想，佢想落來吧。佢曉講，佢講落來，佢曉聽，佢聽落來恁樣啊。壞人都先想壞人，你記得，你記得阿伯講个話啦。壞人啊，先想壞人啊。這隻dunia歇到了，這隻dunia這兜歇到啊。佢還有天光有暗啊，有烏个白，佢無灰色个。佢有烏有暗，佢有烏有白，有暗有天光，佢都無灰色个。佢烏个白，烏啊啦，烏个白啦，terlahirlah灰色个這兜啦。Terlahir灰色个這兜啦，你去到啦，你去就到今晡日啦。烏个白kan變灰，啊，這係个灰色个這兜。𠊎毋會做烏，𠊎又个毋會做白，𠊎變个灰色个。Ya，感謝你kawan，感謝多多ya。Jadi，到這為止，semuanya sehat selalu，保佑大家過到這隻年，歡歡喜喜，快快樂樂ya。Jadi，試著keberatan儕，試著keberatan儕了。Berarti自己个tersangka樣形啊。𠊎又个無講麼儕麼儕，𠊎又个無講名，𠊎講該下一部分个行bansos个人啊了。Ya，感謝多多。南洋天理愛啊，人在做天在看啊，kawan。人生只係在鳳凰律無變世界，這樣形啊，kawan ya。感謝多多，南無阿彌陀佛。